ถิน วันเดียวได้ทำบุญถึง 350 วัดในจังหวัดเชียงใหม่ ในวันที่ 8 พฤศจิกายน 2567 เวลา 9 นาฬิกาเป็นต้นไป ณ พุทธมณฑลจังหวัดเชียงใหม่ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ สร้างกุศลผลบุญตุนไว้เถิด แม้กำเนิดกี่ภพคงสบศรี สุขเพียบพร้อมสมบูรณ์พูนทวี เพราะกรรมดีค้ำจุนเป็นทุนรอน ตราบชีวิตยังคงดำรงอยู่ จงทำนุบำรุงบุญกุศล ให้งดงามล้ำค่าสาธุชน บันดาลผลติดตัวชั่วกัปกัลป์ ขออนุโมทนาสาธุ อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นต๋น จุ๊องค์องค์ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ เสียงธรรมจากวัดบรรพตสถิต เวลา 19 นาฬิกา ซึ่งเป๋นเวลาตี้ได้มอบหื้อต้านอาจ๋ารย์เสน่ห์กาหลงได้จัดรายก๋านมาเมินนานแล้วเนาะ ก็แต่ว่าวันนี้ต้านอาจ๋ารย์คงจะยังเดินทางกลับบ่เถิงวัดวาอารามกำเตื้อ เพราะว่าวันนี้ต้านอาจ๋ารย์มาฮับนิมนต์มาแสดงธรรมหลายตี้ศรัทธา มาตี้วัดแม่ปุ้มหลวง แล้วก็มาตี้บ้านโทกหัวช้างนะ งานบำเพ็ญกุศลครบ 100 วันของแม่บัวเย็น แม่เย็น แม่เย็นใจวรรณะเนาะ แม่เย็นใจวรรณะ แฟนของต๋าปิ๋วซึ่งได้เสียชีวิตไป ครบรอบ 100 วันพอดี วันนี้ต้านอาจ๋ารย์เสน่ห์กาหลงได้ฮับนิมนต์มาแสดงธรรม และมาซอหื้อปี้น้องตี้มาร่วมงานได้สดับฮับฟัง แม่เย็นใจวรรณะเปิ้นเป๋นคนตี้หุมฟังซอ หุมงาน แล้วก็ศรัทธาเคารพนับถือต้านอาจ๋ารย์เสน่ห์กาหลงเป๋นพิเศษ ป้อต๋าปิ๋วก็เลยนิมนต์เปิ้นมา ก็คงจะเสร็จต๋อนค่ำยามแลง เดินทางกลับไปถ้าจะบ่เถิงวัดกำเตื้อ อาตมาก็เข้าไปฟัง เปิดสถานีดูว่า เอ๊ะ จะได้เงียบ ก่ำลังจะโทรถามน้องนุ่งสุ่งซองตี้อยู่สถานี และจะเช็คต้านอาจ๋ารย์ ก็ปรากฏว่าเพลงเด้งขึ้นมา แสดงว่าต้านอาจ๋ารย์เข้ารายก๋านบ่ตันละเนาะ ก็เลยก๋ายเป๋นเพลงขึ้นมา ก็เลยต้องเข้ามาดูแลเนาะ ติดต่อไปตางช่างเทคนิคว่า จะเข้าแตนต้านอาจ๋ารย์ก่อนเนาะ ก็ขออนุญาตเนาะ ต้านอาจ๋ารย์เสน่ห์กาหลงเข้าแตนต้านก่อน เดี๋ยวถ้าต้านอาจ๋ารย์เสน่ห์กาหลงพร้อมแล้ว โทรไลน์เข้ามาหากระผมได้เลยเนาะ เดี๋ยวก็จะเปิดไลน์ไว้ ถ้าต้านอาจ๋ารย์เสน่ห์กาหลงพร้อม ก็โทรเข้ามาตางไลน์ ก็จะได้ออกอากาศตางไลน์เนาะ จะออกอากาศตางไลน์ ฮับรายก๋านของต้านอาจ๋ารย์ตางไลน์ ตางไลน์ ตางไลน์เอาเนาะ ปกติตี้ฮับสัญญาณออกอากาศกู้เตื้อก็ฮับตางไลน์ของต้านอาจ๋ารย์ออกอากาศ ถ้าต้านอาจ๋ารย์กลับเถิงวัด โอ้ อันจะเข้ารายก๋าน ยังมีเรื่องจะอู้ จะเข้ารายก๋านอยู่ ถ้ายังบ่ปออิดเตื้อเนาะ ถ้ายังบ่ปออิดเตื้อ ยังเตสน์ได้อยู่ สู้อยู่อี้นะ ต้านอาจ๋ารย์ก็โทรไลน์เข้ามาหากระผมเนาะ จะได้หื้อต้านอาจ๋ารย์ได้ปบปะกับศรัทธาญาติโยม เพราะเป๋นเวลาของเปิ้นเนาะ เวลาของใผ เวลาของมัน มอบไปแล้วก็ต้องหื้อเปิ้นได้ฮับผิดชอบดูแลด้วยตั๋วเองนะ แต่ต๋อนนี้ต้านอาจ๋ารย์บ่พร้อมเตื้อ ก็ขออนุญาตเข้าแตนเปิ้นไปก่อนศรัทธา ถ้าต้านอาจ๋ารย์พร้อมอย่างใดก็โทรมาหา โทรเข้าไลน์มาได้เลยเนาะ ศรัทธาตี้จะติดต่อต้านอาจ๋ารย์เสน่ห์กาหลงได้ ก็บอกหื้อเปิ้นจิมว่าต้านอาจ๋ารย์สมชาติเข้ารายก๋านแตนต้านอาจ๋ารย์อยู่ ถ้าต้านอาจ๋ารย์พร้อม สามารถโทรไลน์เข้าไปหาเปิ้นได้เลย เปิ้นจะลิงก์สัญญาณออกอากาศหื้อทันที ต๋อนนี้ได้เชื่อมสัญญาณออกอากาศไปยังตังคลื่นสีขาว เพื่อชาวประชาตวยเน่อศรัทธาญาติโยม โอ้ ต้านอาจ๋ารย์ก็เข้ามาดูพอดีน่ะ ต้านอาจ๋ารย์เสน่ห์กาลง ถ้าต้านอาจ๋ารย์พร้อมโทรไลน์เข้ามาเลยนะครับเนอะ โทรไลน์เข้ามาเลย แล้วก็จะได้ ก็ใจ๊ลิงก์ของผมออกอากาศ หื้อต้านอาจ๋ารย์ไปก่อนวันนี้ สองสาม ชะกำเกิ่ง ก๋ายเป๋นเพลงล่ะ ต้านอาจ๋ารย์อู้ตางเพศเอา อ่ะ ต้านอาจ๋ารย์เสน่ห์กาลง ต้านอาจ๋ารย์ว่าอู้ได้สักกำแล้วมันตัดเป๋นเพลงว่ะ มันเป๋นหยังบ่ฮู้น่ะ ต้านอาจ๋ารย์โทรไลน์มาเลยเนอะ ศรัทธาเปิ้นรอฟังต้านอาจ๋ารย์อยู่ ต้านอาจ๋ารย์โทรไลน์มาเลยครับ โทรไลน์มาหาผมเลยเนอะ ต้านอาจ๋ารย์เปิ้นเข้าแล้วตะกี้ แล้วก็มันอย่างใดบ่ฮู้ มันตัดเป๋นเพลงไปว่าอั้น ถ้าต้านอาจ๋ารย์พร้อมโทรไลน์ เดี๋ยวเนอะต้านอาจ๋ารย์ มาละ มาละครับ มาละ สาธุครับ เดี๋ยวผมใส่หูฟังก่อนเนอะ เดี๋ยวแป๊บนึงอาจ๋ารย์ ครับ ครับผม ตะกี้เข้า อ๋อ แล้วอาจ๋ารย์เข้าแล้วกา แล้วมันหลุดไปละ อู้ได้สักเกิ่งนะครับ มัน แล้วก็ผมก็อ่านข่าวไปคนเดียว แบบเดียวอัน โยมแม่แก้วก็โทรมาเนี่ย ก๋ายเป๋นเพลง เอาอู้ได้ยิน เอฟ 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 เออ กา ผมก็ว่าอย่างใดอาจ๋ารย์ตันจะอินน่ะ ต๋อนนี้อาจ๋ารย์ออกในลิงก์ผมไปก่อน เขาเกาะสัญญาณไปตางอันเจียงใหม่ แล้วก็เข้าของ มจร เรียบร้อยแล้วครับอาจ๋ารย์ครับ เออ อาจ๋ารย์ ครับผม เดี๋ยวฝากหน่อย ฝากปี้น้องบ้านอันหยังก็ บ้านอันน้องสมจิต อินทรวิจิตรเน่อ ปี้น้องศรัทธาบ้านอัน บ้านฟ่อน วันพูกจะไปแอ่วหา จะไปบิณฑบาตปุ้นกำ อ๋อ ครับ ฝากหน่อยเดียว ผมก็ ไล่ตี้เปิ้นบ้านแม่ปุ่มฮอมมา บ้าน เออ ผมก็ฮอมมาตะกี้ก็อ่านไล่จื้อไปตะกี้นะจ๊ะ ก็มันฮู้สึกว่าเด้งมันอาจ๋ารย์ คืออันของผม เดี๋ยวช่วงนี้น้องนัดไปปรับแล้วนะ โอ้ หลาย เดี๋ยวต้องแก้ไขแหม เดี๋ยวจะบอกหื้อนัดไปดูแลหื้อแหมอาจ๋ารย์ อาจ๋ารย์ออกตรงนี้ไปก่อนเนาะ ครับผม ผม นะครับล่ะ ครับผม นิมนต์อาจ๋ารย์ได้เลยครับ ต๋อนนี้ไปเชื่อมเครือข่ายไปตางคลื่นสีขาวตวยครับ อ๋อ ถวายเวลาเลยครับอาจ๋ารย์ครับ โอ้ย ครับ ถวายพระรูปพระอาจ๋ารย์นะครับเนาะ ตะกี้ได้เข้าตรงเวลาเป๊ะพอดีครับ ตะกี้ 1 ทุ่มกดแล้ว อ่านขอบคุณโยมป้อโยมแม่ตี้เปิ้นฝากจตุปัจจัยมา อาตมาภาพตะกี้กะไปตี้บ้านทุ่งหัวจ๊าง โยมป้อโยมแม่เปิ้นก็ฮอมมา เอาอ่านแหมกำหน่อยป้ออีแม่นะ อาจจะบ่เสียเวลานักเนาะ สุมาอภัยเต๊อะ ตะกี้เข้าจริงๆ เข้ารายก๋านโยมแม่บัวแก้ว โยมแม่ต่างๆ เปิ้นก็โทรมาอยู่ตะกี้นะ เปิ้นก็ว่าได้ยินอยู่ มันตัดไปหยัง อ๋อ อาจจะลิงก์สัญญาณ อาจจะเปลี่ยนเพลงก็ได้ ตะกี้มันเลยบ่ฮู้ เขาก็เลยตัดออกไปหยัง ก็ขออนุโมทนาเนาะ โยมป้อโยมแม่ตี้ได้ฝากจตุปัจจัยตึงก้าน้ำก้าไฟก้าอินเทอร์เน็ตของอาตมาภาพ อาตมาภาพอย่างอู้หื้อโยมป้อโยมแม่ฟังนะ อาตมาภาพก๋ำลังสร้าง ก๋ำลังกึ๊ดแป๋งศาลาได้มา 2 ปี๋ละ อยากจะหื้อแล้วหื้อเสร็จ ตี้อี่ป้ออี่แม่ฮอมก้าน้ำก้าไฟมา อาตมาภาพยกตานแหมต่อนึ่ง หื้อศาลาสปาเลียนนี่หื้อความสำเร็จ หื้อมันแล้วลุล่วงไปด้วยดี อาตมาภาพขอเอาจตุปัจจัยส่วนนี้ตี้อี่ป้ออี่แม่ฮอมมานะ เป๋นก้าน้ำก้าไฟ หรือว่าก้าร่วมทำบุญกฐิน อาตมาภาพตานต่อกั๋นยังโยมป้อดาบทองหล่อ แม่นุช หานฟ้าเลื่อน บ้านแม่ปุ่มหลวงเนาะ อ่านลุยหน่อยเนาะ อี่ป้ออี่แม่เนาะ โยมป้อแก้ว แม่สายคำ ใจเมือง บ้านแม่ปุ่มหลวงนี่ก็ร่วมมา แม่ไลบุญธรรมพร้อมด้วยครอบครัว บ้านแม่ปุ่มหลวง ป้อจัน แม่หลาน ศรีชัยพร้อมครอบครัว บ้านแม่ปุ่มหลวง ป้อปัด แม่แก้ว พุทธสอนพร้อมครอบครัว บ้านแม่ปุ่มหลวง แม่คำปัน บุญธรรมพร้อมครอบครัว บ้านแม่ปุ่มหลวง อันนี้เปิ้นอาจ๋ารย์เจ้าอาวาสเปิ้นนิมนต์ไปตะวาไปเตสน์ กับผมก็ฮับเตสน์แล้วเปิ้นก็ร่วม โอ้ วัดวาเปิ้นสะอาดสะอ้านเนาะ ศรัทธาเปิ้นกั๋นมา อาตมาภาพยกตานต่อในศาลา อี่ป้ออี่แม่เนาะ ขอบคุณต๋าปิ๋ว ใจวรรณะ วันนี้ก็เอาละอ่อนจังจ้อยจังซอไปจ้วยต๋าเนาะ แม่บัวไข วงหาร ตำบลพระบาทนะ บ้านทุ่งหัวจ๊าง ป้อสลาน้อย แม่ย่าติ่งนี่ โอ้ ตะกี้ฮอมเคียงกลโยธามาแหม เป๋นมีด เป๋นเหล็ก เป๋นเสียม แม่ว่า เอาตังค์หื้อ ยายยังใส่ซองจตุปัจจัยมาร่วมทำบุญ ว่า โอ้ ปี๋แล้วยายก็ฮอม ยายก็ยังขับรถออกจากบ้านต๋าปิ๋วมา ตวยก้นยายมา ข้ามถนนใหญ่มา โอ้ หวาดเสียว ขับรถ คนเฒ่าขับรถก็นักหนาดีกั๋ว โอ้ เก่ง ยายน่ะ ยายแม่ย่าน้อย ยายแม่ย่า แม่ย่าติงเนาะ ป้อต๋าน้อยเนาะ โยมแม่น้อยกองเขียวก็อนุโมทนาเด้อ โยมแม่อุ้ยลา ใจ๋กอง ใจ๋แก้วแดง แหมละแหมซองนึ่ง เปิ้นเขียนหน้าซองมา อาตมาภาพก็จะบ่ได้เอ่ยนามเนาะ สุมาอภัยเด้อ แม่อุ้ยหลาน ใจ๋วรรณะแหมเน้อ แม่จันทร์ฟองกองเขียวเนาะ นี่เป๋นตังเข้าเจ้าป้อเนาะ ยายเปิ้นก็ฟังตลอด อันนี้ฮู้จักกั๋นมาเมิน ยายกับปะกับว่านี่ มารอ ผส. นั่งเมินกำได้ เปิ้นก็จะคนมาสร้างครัวก็จ๋ำเป๋นไป ป้อสลาน้อยก็ฮอมมาแหม ป้อมันน่ะ สองซองกั๋นตึง ยายติ่ง ป้อสลาน้อย โอ้ นี่ก็ตึงสุดยอด บ้านกาดเมฆ แม่บัวคำกองเขียว และตี้ลืมได้เนาะ แต่ว่ายายหยังก็ตี้เปิ้นเอาปูหล่นมาใส่ซ้าหมากหื้อ ก็อนุโมทนาเนาะ กับเมียงมัก โยมแม่ทองศรีชัยมุตนี่นะ บ้านโป่งน้ำร้อน บ้านโป่งฮ้อน เกาะขามาถวายแหม อู้ ลำได้ยายเฮ้ย เมียงเด้อ โถ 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 ส้มๆ หวานๆ โอมาสุด แต่ว่าหมากเสี้ยงกับเมียงใส่ อี่ป้ออี่แม่ได้ร่วมทำบุญ ตี้เปิ้นฮอมฝากท่านอาจ๋ารย์มหาสมชาติมาแหมเนาะ วันนั้นตี้อาจ๋ารย์เปิ้นโอนมา 1,000 บาท อาจ๋ารย์ได้บอกรายจื้อ แต่วันนี้ 740 พระอาจ๋ารย์บอกว่า แม่เหลียว เพชรแสนงาม บ้านหนองยาง แม่บัวเย็น จันทบ บ้านศรีหมวดเก้า นี่ 100 บาท แม่ฟองนวล ปกแก้ว บ้านศรีหมวดเก้า อันนี้ก็ร่วมทำบุญมาแหม 100 บาทเหมือนกั๋น สาจาหน้าซองมาเรียบร้อย ตะกี้ตี้เปิ้นฝากน้องบุญยืนมา น้องบุญยืนจัง ซอ มาตะกี้ไปซอบ้าน งานมาก่อน กั๋วบ่ตันจัดวิทยุ ตะกี้โยมป้อฝ้ายเนาะ แม่เงิน เทพศิริ อันนี้ฮอมมา คนบ้านตกหัวจ๊าง แม่บัวคำ พรหมแก้วงาม น้อมมาแหม 100 บาทนะ คุณโยมแม่วินัสนี อีกอะเนาะ แก้วเดียว ตกหัวจ๊างนะ แม่ไฝแก้ว เทพนามวงศ์ แม่คำผาน กองแก้ว บ้านตกหัวจ๊าง ฮอมทำบุญกฐินมาฝากน้องบุญยืน ตี้ว่าเงาเสียงเหมือนอาตมาภาพนั่นนะ น้องบุญยืนนี่ ถ้าไปซอไหน มันจะเตียวทำนอง หรือว่าก๋านย่ำทำนองซอน่ะ เหมือนป้อครูมันเลย อาตมาภาพมีลูกศิษย์ตวยกั๋น 10 ป๋ายกว่าคน เสียงเหมือนอาตมาภาพมีสองคน มันจะมีท่านปรมี ธรรมก็เหมือน เตสน์ธรรมก๋านโอ้ คนใดแยกบ่ออกจะบอก อก เสียงเหมือนพระอาจ๋ารย์เสน่ห์กาหลง อันนี้ลูกศิษย์ลูกหามีตังนอกและตังใน ข่าวตันก็จ๊ะ บัดเดี๋ยวนี้เวลา 37 นาที อ่ะ จะตันจ๊ะ อี่ป้อนะ ได้สักเกิ่งสักก๋างก็ดีเนาะ เพื่อจะบ่หื้อเสียเวลา อ่านข่าวหื้ออี่ป้ออี่แม่ได้ฟังเน่อ ใผจะไปโทรมาหนา ถ้าโทรมานี่หลุดคลื่นลิงก์สัญญาณของท่านพระอาจ๋ารย์มหาสมชาติ โทรทางไลน์เน่อ อี่ป้ออี่แม่เน่อ ถ้าโทรมาก็คือหลุดเลยแหละ บ่ได้ฟังอะ อ่ะ อ่านข่าวหื้อฟัง อี่ป้ออี่แม่เน่อ เล่าเถิงเจ้าจันทคาปู๋จี ต๋อนนั้น เมียใหม่เนาะ เมียใหม่จื้อว่านางอุตตมะ สุดท้ายมานางอุตตมะ ป้อของนางอุตตมะก็เกิดความเดือดร้อน เพราะว่าเมือง แหมเมืองนึ่งคือตี้เปิ้นใค่ได้นางอุตตมะ ป้อนี่ยกหื้อคนอื่นไปเหีย ก็จะมาฆ่าป้อนาง เจ้าจันทคาก็เลยเกิดความว่า โอ้ บ่จ้วยกำได้นึ่งกับป้อเฒ่า อย่างเงี้ยจะได้ อกกู้ใจ๋แล้วจะมาละหื้อป้อเฒ่า หื้อไปเพื่อจ้วยป้อเฒ่าเนาะ จ้วยป้อเฒ่า ก็เลยถาม อี่แม่จะไปฟั่งโทรมาเต๊อะเน่อ หันหลายสายโทรเข้ามา ฮับบ่ได้เต๊อะ ป้อของน้องคนใดอ้ายก็บ่เกยหัน เพราะว่าตี้เปิ้นเอามาเนี่ย เปิ้นก็เอามาหื้อเลย อ้ายก็บ่หัน ได้นางอุตตมะ ป้อเฒ่าเป๋นคนใด นางก็เลยว่าเป๋นคนลักษณะจะอี้ อ้อ เต้าต่อไป อี่ป้ออี่แม่ได้สักเกิ่งสักบิงก็ดีเนาะ เพื่ออี่ป้ออี่แม่เปิ้นตั้งใจ๋รอฟังมาเนาะ โอ้ ได้กายสิทธิ์นะเจ้า เอากีบแห่ ผจญภาพได้สุทาง ฝูงหมู่คนวิมานคงต้อง บ่ฮู้จื้อนามแน่คัก จึงถามเมียแป๋งว่าเจ้าน้องฮัก อัน ไอ้เจ้าผ่อเล็งไปอันตัดซื่อนา กันทารันทา ต๋นเป๋นป้อค้า อันต๋าเบื้องเดียวตี้นั้น ผ่อเต๊อะ คนตี้เป๋นป้อค้าเปิ้นมีต๋าข้างเดียว ถ้าคนเฮาจะว่าคนต๋าเก๊กหรือคนต๋าเอ๋วตี้เนาะ เพราะว่าบ่เกยหันหน้าป้อเฒ่า เปิ้นยกเอาลูกสาวหื้อ เพราะเปิ้นจะเอาไปหื้อแหมเมือง แต่เจ้าจันทคาได้มาครองเนาะ อันหน้าต๋าเบื้องเดียวตี้นั้น เจ้าจันทคาฮู้แจ้งทาบสั้น แม่นต๋นท่านอันบิดาฮู้แน่แล้วว่าหันเสียต๋าแล้ว จึงสั่งลาหมู่ฝนใฝ่เฝ้า ว่าข้าจักไปคนเดียวล่วงหน้า หื้อสูตวยมาเมื่อซ้อย หื้อรอถ้ากิ๋นหลีปูนใหญ่น้อย ก้อยต๋ามไต่ถอยตวยไป แล้วสั่งเมียฮักเตวีเตรียมใจ๋ตังสองนางนาย อยู่ปราสาทห้องเตธิสังกายอดถาเงินตอง จุ่งหื้อปกครองลูกฮัก อันอยู่ก๋างอกธานีอยู่ฟ้ากลอนประสูติอันยำใด ตั๋วข้าปี๋นี้จักลวดไปไก๋ ลวดเลยไปหลายประเทศดาว เมื่อเถิงท้อง เมื่อเถิงท้องเถิงเมืองเดิงเก่าเงา สองนางเล่ากู้ซ้อน จุ่งอยู่ตวยกั๋นตังสองปี้น้อง เป๋นสุขอยู่ห้องหอคำ กั๋นท่านสั่งแล้วละจากสันฐาน ยอริยานสยองพันภาย หนอยู่ตังไก๋ ก็เหมือนดังไก๋ไปวันเดียวหลอดแล้ว รัตนาบ่กล้ากัดแก้ว ติ๊บเกิบแก้วปาสันเถิงสันฐาน กั๋นถ้ารอดห้องไปวันเดียวบ่แคล้ว นี่ยายยาวบ่เน่าจักแล้ว บทบาทหน้ายังมี หัวเจ้าหัวใจ๋ดี ก้อยฟังแถมเต๊อะ ยังปานเลิศยาวไปก่อนแล โยมแม่เปิ้นโทรมาหลายสายเน่อ จะไปฟังโทรมาเต๊อะเน่อ เขาว่าเสียงมันสั้นหัวครับอาจ๋ารย์ เพราะว่าเปิ้นโทรเข้ามาแจ้งเขาว่าจะได้เนาะ ถ้าฮับก็มันก็จะหลุดเนาะ อีแม่เน่อ ฟังโทรเข้ามาเต๊อะเน่อ เถิงมาเถิงรอดเล่า เลยฝันเข้าตี้ในหอโขงขึ้นกับนบ ยังป้อเมียต๋นถวายทูลองค์สู่ นากล่าวจี หลานคนนี้ลูกแห่งห้องใดมา ตี้นี้มีก๋านสั่งหาท่านดุดันมาขึ้นปราสาทใด เจ้าจันตาข้าตอบจาน้อมไว้ ข้าเป๋นลูกจายตันท้าว ได้ยินข่าวสารเดือดนั้นสันเล่า ว่าเมืองป้อเจ้ามีภัย ตั๋วข้าลูกนี้ เป๋นตี้ร้อนใจ๋อันเสนาใน มีไม้หลอดห้องเมืองนุปมา เป่ากั๋นเดือดก้อง ได้เก๋ณฑ์นาคารคนลูกน้อง ต่างได้หลายแสนเต๋มแตนเต็ดต้อง จักเถิงหลอดห้องสักวัน ส่วนข้าลูกนี้มาร้อนใจ๋ต่าง จึงลาข้าวต่างหื้อตกก่อนนา ส่วนต๋นพญาใจ๋ยังบ่กล้า บ่ปอฟังตันแต่งแต๊ มาผ่อดูตั๋ว ผ้าแล่มแผ่มแพ่ จักแต๊ว่าอั้นหรือพลาง ว่าดีแต่เล่า เข้าไปจึงต่าง จักว่าบ่ฟังหล่อนจริงแน่มัน จักฟังเป๋นจริงนา บ่สมอ้างเป๋นลูกจายกู้แต่ตา จึงขับจ๋ำเขา แป๋งสำนัก แป๋งหออยู่น้อยห้อยเดียว แป๋งโดยไม้บงสร้างไผ่เขียว ปออยู่คนเดียวยืนเตียวอยู่ได้ ตังของดีกิ๋น เลี้ยงคิงขับใจ๊ ก็หาเอามากู้เจื้อ ฝักไม้เมินมา เมื่อมาส่งหื้อราชา กั๋นจัดคนใจ๊กู้นึ่งฮักษา ตกแต่งทำด้านให้เจ้า อยู่ 2-3 วัน ต๋นพญาเฒ่า จึงเรียกขุนเสนาหมื่นเต้า หื้อสังเกตต๋า ผ่อแยงแต่เล่าจัก สมว่าเจ้าก๋านกวน กำผู้นั้นกล่าวใหญ่ไม่หลวง จักหันสมควรเป๋นเขยแขกบ้าน มันเป๋นผัวแห่งนางเป๋นมันอุตตมะธานี ป้อจันเสนาตังหลาย ไปเล็งเลียบล้ำบ่อนแหนมกล่าวต้าน ถามได้ว่าอย่าเจียดเต๊อะ ข้ายังหันไก๋ กล่าวว่า ฝ่ายวายห้องบ่ควรลาง หันเป๋นคนหลงปัดเมืองผักบ้าน เป๋นคนอนากัตถะ แอ่วสอดขอกิ๋นจุอันสะปะ มาเถิงหลอดนี้เมืองเฮา ผีบ่อย่างนั้น จักเป๋นคนเขาหนีเจ็บมา ถูกตี๋ค้อนแซ่ หันจักเป๋นคนเขาแต๊แล มานารังแกเดียดคร้าน ลังพ่องว่าหล่อนผีบ่อย่างนั้น จักเป๋นซึ่งบ้าเมาลม คนอย่างนี้ตี้ไหนจักสม ผ่อหุ้มเป๋นคนตุ๊กข์ยากต่ำต้อย มีเสนาคำคนนึ่งฮู้ถ้อย ใจ๋บ่ผิดธรรมขวางละ นำมาก่อน จื้อคำผิดอา ฮู้เหตุอันนาควร อย่าฟังกล่าวลาย เป๋นกำผิดผวน ลางเตื้อเหมือนยวงหมากหนุนตู้ต๋น ตังในกิ๋นหวานนอกน้ำตี้ยนต์ อย่าประมาทคนฟังฟ้าวลายและดี กุงลูกผูกเจ้าหื้อหันเงื่อนงำใจ๊ไต่ด้าน มัจจาวาจาเสนาจื้ออัน ไปเถิงเติงตันสำนัก ปฏิสันถานตอบต้านผู้ตัก ว่าต๋นต้านเจ้ามาเถิงหลายวันมาแล้ว หมายว่าแอ่วเถิงเจ้ามาลอดเถิงเมืองนางนอนลา ยินดีขอบใจ๋เสนาตู้ข้า มาเถิงวันได้แต่ตักอุตตมะธานี เป๋นเมียมิ่งรัก บ่ถามไต่เต้ามากา เดี๋ยวว่าใค่ปบใค่หันปิต๋า ตังพระมารดาเสนาตู้ข้า ใจ๋ใหญ่หลวงเสียไปตังหน้า บ่ปอกลับมาปอกปิ๊ก ตู้ข้าตังหลายนึกได้อยู่คิด ใค่หันหน่อเนาธานี จันตะข้าเต้าตอบต้านไม่ถี่ เพราะว่าเขามีหนังสือรอดไก๋ นางจ๋นใจ๋จักมาบ่ได้ เต๊อะ กำผู้ในแห่งน้อง 8 เดือนป๋ายมาตังลอดต๊อง บ่ได้ฝากฮ้องตังใด ส่วนตั๋วข้านี้มีกำร้อนใจ๋ ซ้ำปกเป่าไปลีปดหนาแน่น จักเอากั๋นอยู่ปู๊นเป๋นแป้นแสนสำคัญนา ในหมู่เมืองอนุปมะ พลพวกข้าศึกจน ส่วนต๋นป้อนี้ฟั่งเฝ้าใจ๋ต๋น บ่น่าเอาคนต๋ามตวยปางข้าง กว่าเมื่อปิต๋าเตพะแตก บ้างมาเถิงหลายวันในนี้ ปู่เสนาเมืองติดธรรมจ่องจี้ ถามไถ่ถ้อยกำไปว่าเดิมแต่เก่าเจ้ามีน้ำใจ๋ เมื่อของนางไปหัวตี้จั๋นต๋น มีรัตนะร้อยลูกบ่ป๊นก้า ควรเมืองจิตย้อย เตแม่เตวีถือเอาเรียบร้อย มาสูญเป๋นแก้วยังเรือน สูญไปวันพร้อม แดงดำขาวเหลืองเป๋นของยังเรือน ของเคยบ่แจ้ง ท่านละเป๋นลูกเขยยังจ๋ำไว้แฮง แก้วขาวแก้วแดงก่อนนั้น ขาวมีเต้าใด แดงมีเป๋นจ๊าน ขอใค่บอกหื้อเป๋นลาย จันตะข้าเต้าว่าแก้วตี้ไหน เป๋นแก้วอันใด ต้านใจ๋แห่งข้า ปู่เฒ่าขุนเมือง มันหมายสิกนาว่าแก้วเอามาก่อนนั้น ของบรรณาก๋ารมาขอหน่อจ๊าน ยามเมื่ออันเดิมพัน จันตะข้าเต้าว่าข้าบ่หัน แก้วขาวแก้วดำบ่ปันใผได้ ปู่ขุนเมืองซ้ำถามใจ๋ใจ๋ เจ้ามีอันใดก่อนนั้น ขอมาขอเอานางธานีหน่อจ๊าน ยาวัตถุเยี่ยงอันใดจา จันตะข้าเต้า ตอบถ้อยกำจ๋า ข้าบ่ได้มา ขอเอาหน่อแก้ว เป๋นแต่นาบุญเถิงตั๋วผันแผ้ว ได้ตั๋วนายนางไอ้นาค ปู่ขุนเมืองซ้ำถามไส้ซัก ว่าน้ำจื้อเจ้าหรือจา จันตะข้าเต้ากล่าวถ้อยวาจ๋า ว่าจันตะข้า จื้อข้าว่าอั้น ปู่ขุนเมืองถามหา เก๊าควรผิดหูมันจัดนัก ล้วนบ่น่าถาม กล่าวต้านแต่ตากฟัง กลับสู่หน้าลายเมือ ไปไหว้บอกเต้า เอาจ๋ำกำจั่นเจือ บ่เป๋นเข้าเครือเนื้อสังสีทัน มันนั้นมุสามาจุไลอ้าง เป๋นกำมาว่า ว่าผัวแห่งนางสุทัศนะ ซ้ำได้ฝากอัน ของมามันผู้นี้ สืบต้านน้ำจ๋า ว่าจันตาข้าหาลักบ่ได้ ถามหาของอันจักมาหื้อ บ่มีอันใดก่อนนั้น เสนาตังหลายใค่หัวอั้งอั้ง ตบมือโห่ก้องเวียงใน พญาปันธุ เป๋นอันผิดใจ๋ จักเป๋นใดไป คนสังจะอี้ ลากแขนมาตี๋ดีก้ายังนี้ คนสังอุบายหลายกฎ รัตนรังสีเตวีใหญ่ยศ จะห้ามมันผัวแป๋ง จะหลอนแม่นแต๊ จักปากิ๋นแหน่ง หลอนแม่นเขยแป๋ง เอาคืนบ่ได้ ก๋านใค่แจ้งใจ๋ เหมือนต๋ามเตี้ยนไต ฮ้องหมอต๋ำน้อยผ่อตัก ว่า กำนั้นพญาฟังกำหมอโหรฮู้ถี่ถ้วน หื้อหลงพอใจ๋ คนนี้แม่นมันจักเหมือนกำมันแต่ตัก มันคนนี้ ต๋ายไปเต้นเปิ้นยับ กาว่าอั้นสันใด กาเป๋นตดใจ๋ รวยเงินเขาขาย มันเป๋นลูกนายก็สายลูกเจ้า ลูกตุ๊กขัตตะมาขอกิ๋นข้าว ก็ลูกใจ๊เฮาแน่คัก หมอโหราก็ลงเสดฮับต๋ามออกโดยศีลทา ลงลายจั้นสัตตะคูณหาร ก็ตักว่ามันบ่ใจ้ลูกเต้า บ่เป๋นตาใผ เป๋นไตต้องเต้า บ่ใจ้คนเมา เปิ้นยับสะปะริโส คนดีแต่ตักเป๋นลูกแห่งเจ้าเขยใจ๋ บุตรีลูกเต้าจักมีเจื้อสาย ได้สุขกับใจ๋คนนี้แม่นมัน ครับ อันนี้กล่าวเถิงเจ้าจันทคา จะไปจ้วยป้อเฒ่า ห้ามตั๊บห้ามศึก สุดท้ายป้อเฒ่าบ่เจื้อ ว่าจะเป๋นลูกคนตุ๊ก เป๋นลูกคนผาน เป๋นคนก๊าเงินก๊าคำก๊าหลงมานี่ มาอ้างว่าเป๋นลูกเขย บ่ใจ้ เพราะลูกข้าจะยกหื้อคนตี้จันทคาโน้น ยกหื้อปู่ปุ้น สุทัศนะปุ้น มันมีตังใด ก็เปิ้นตึงว่าข้ามันต๋ายแล้ว สุทัศนะน่ะ เนี่ย เพราะสุทัศนะน่ะ กึ๊ดจะเอาลูก กึ๊ดจะเอานางจันตะรังสี เมียเจ้าจันทคา ก็เลยถูกเมียเก่าฆ่า โอ้ เรื่องนี้มันซับซ้อน อี่ป้ออี่แม่ เนาะ โพธิสัตว์นี่นะ ตี้ว่าได้หลายเมียจริงๆ เปิ้นมีศีลลูก เปิ้นมีศีลตวยกั๋น ตึงห้าข้อห้าเส้น เปิ้นจะนับได้นับเอา เนี่ย ก็เลยป้อเฒ่านี่บ่เจื้อ เหลือกำทำนาย หื้อหมอโหรมาตวย แม่นก็บ่ใจ้ ถ้าเป๋นเดี๋ยวก็ไปลงเหมือลงซง ปอเอาหมอโหรมาตวยเนี่ย ยกเก๋าใส่กี่ ยกสี่ใส่ห้า เอ๊ะ ถามว่านอรานี่เป๋นใผ เป๋นลูกคนไทย เขาว่าลูกพม่า เหรอ มันได้เลินหล้ามาแผว เนี่ย ก็ถามไป อันนี้ก็กล่าวเถิงอี้ก่อน อี่ป้ออี่แม่เนาะ เดี๋ยวตี้เปิ้นฟังเขื่อนลำปาง มันจะงง เพราะว่าอาตมาภาพปกติเข้าตี้เขื่อนลำปาง บัดเดี๋ยวพระอาจ๋ารย์สมชาติโยงหื้อไปเขื่อนสีขาว ตางลำปาง บางคนก็ได้ยิน บางคนอาจจะบ่ได้ยิน เพราะสายเข้ามาตะกี้หลายสาย บางคนอาจจะงง เพราะว่าอาตมาภาพขำอยู่นี่สองเรื่องนะ ถ้าจริงๆ เขื่อนสีขาวตี้จัดทุกวันอังคารโดยพระอาจ๋ารย์มหาสมชาติ เฮาจะได้จัดกั๋นทุกวันตี้ 3 ของเดือนแหม แต่บัดเดี๋ยวนี้ วันนี้เป๋นวันตี้ 3 พอดี แต่อันนั้นเรื่องผีอี่ค้อยเนาะ กำพร้าผีค้อย แต่นี่เป๋นเรื่องเจ้าจันทคา มันคนละเวลากั๋นเนาะ อี่ป้ออี่แม่จะงงเนาะ เดี๋ยวสรุปหื้ออี่ป้ออี่แม่ได้ฟังว่าเนี่ย ความซื่อสัตย์ ความสัตย์จริง เพราะว่าเปิ้นได้ฮับลูกเปิ้นไปเลี้ยงละ หรือว่าตกเป๋นเมีย เนาะ โพธิสัตว์ก็เลยบอกว่า บ่เป๋นหยัง น้องถ้าฮ้องถ้าไห้จะไปจ้วย บอกป้อเฒ่าตี้จ้วย ตี้จะจ้วยได้เพราะว่าหยัง ตี้จ้วยบ่ได้เพราะหยัง เพราะว่าต่างคนต่างบ่เกยหันหน้าหากั๋น จะไปจ้วยกั๋น ใผก็บ่เจื้อหน้าเนี่ย คนเฮาเหมือนกับแก๊งคอลเซ็นเตอร์บ่าเดี่ยวเนี่ย อย่างกับสังคมบ่าเดี่ยวเนี่ย บ่ฮู้จักหน้า เข้ามาบ้านก็ดี โทรศัพท์สายตรงมาก็ดี ถามว่า ฮัลโหล อันนี้เป็นใคร คุณยายบัวไขใช่ไหม เอี้ย เฮาบ่ฮู้ว่าโคะใผตี้ไหนอะ บ่ฮู้จักจื้อจักนาม บ้านเลขตี้ มีหมด ธนาคารนั่นธนาคารนี่ คนเฒ่าตกลุกตกหลามลูก โอนเงินโอนทองสั่นยงๆ อย่างสุดท้ายมาโดนดูดเงิน นี่มันเป๋นจาอั้น มันมีแต่สมัยโบราณน่ะ ความตี้เจื้อเป๋นเรื่องตี้ฝากไว้ในข้อคิดในเรื่องนี้ ในต๋อนนี้ บ่ใจ้เรื่องนี้ เรื่องเจ้าจันทคามันยาวเนาะ เฮาฟังกั๋นมาได้เป๋น โอ้ ร่วม 2 เดือน 3 เดือน ตั้งเมื่อเข้าพรรษาละ อ๋อ ออกพรรษากั๋นยังบ่จบเตื้อ ได้ฝากข้อคิดไว้อี่ป้ออี่แม่เนาะ ตี้เป๋นห่วงตี้สุดก็คือก๋านเจื้อใจ๋ หรือว่าเจื้อกำคนอื่นตี้เฮาบ่ฮู้จักหน้า เหมือนกับเจ้าเนี่ย เจ้าจันทคาจะไปจ้วยป้อเฒ่า นี่จะเป๋นจั่งสันใดเนาะ เวลามันใก้โกน ใก้เวลามา ถ้าอี่ป้ออี่แม่จะโทรหา ก็โทรหาตังนอกสายเนาะ เพราะต่อไปก็หื้อพระอาจ๋ารย์ได้อู้ หรือว่าได้กล่าวต่อไป เพราะว่าเป๋นเวลา จริงๆ เป๋นคลื่นของลำปาง อาตมาภาพจัดอยู่ตี้ 106.50 แต่ตะกี้จัดได้เกิ่งเดียวมันหลุดไป พระอาจ๋ารย์ก็เลยเข้ามาแตน เข้ามาแตนปุ๊บ ก็ได้ลิงก์ของอาจ๋ารย์ต่อมาแหมกำ บางทีอาจจะชัด บางทีอาจจะขาดๆ หายๆ อี่แม่ อี่ป้อตี้โทรมาตะกี้อาจจะโทรศัพท์มาว่า มันยังบ่ชัดครับอาจ๋ารย์ หรือว่ามันได้ยินที จะใด ก็เพราะว่ามันลิงก์ สองต่อเนาะ อี่ป้ออี่แม่เนาะ ก็ฝากไว้นะ ไหว้สาพระอาจารย์ครับผม ครับ อาจารย์ อันตะกี้คอมของอันสถานีถ้าบ่ดีตวยครับ ตี้ของอาจารย์หลุดไปนะ แม่นอาจารย์ แล้วก็ตอนออกรายการตวยผมบึดอาจารย์ลองอันใจ๊คอมสถานีแหมกำ ใจ๊อันคลื่นของอันตี้น้องนัทไปติดตั้งหื้อวันนั้นนะ เดี๋ยวผมจะลองเกาะตั๋วนั้นดูต๋อนนั้น 21 นาฬิกาครับ 21 นาฬิกาจะใจ๊ อ๋อ แสดงว่าผมเข้าตั๋วนั้นได้ละอาจารย์ แล้วอาจารย์จะเกาะตรงนั้นแหละครับแหละ ใจ้ ใจ้ ผมจะเกาะตั๋วนั้นเข้า มันจะชัดกว่าครับอาจารย์ ครับ ครับ นั่นเข้าใจ๋แล้วครับ ผมก็งงอาจารย์ ก๋วยเตี๋ยวมันโยงไปโยงมา ผม จะเกาะตั๋วนั้นเอา เดี๋ยวต๋อนนี้ก็ได้ของตังเจียงใหม่ เดี๋ยวก็จะตัดเข้ารายก๋านของอัน ทำเป๋นทีมเปิ้นครับอาจ๋ารย์ เปิ้นจะ เวลานั้นของเปิ้นชั่วโมงนึ่ง ก็เดี๋ยวของอาจ๋ารย์ก็เข้า 21 นาฬิกา เหมือนทุกครั้ง อาจ๋ารย์ก็เปิดรายก๋านเข้ามาเลย เดี๋ยวผม ถ้านี่ปุ๊บผมก็จะเกาะจากอาจ๋ารย์นะครับ อ๋อ เหรอครับ เหรอ ครับผม ครับผม ครับ เข้าใจ๋แล้ว แต่ผมก็งงครับ เพราะว่ามันลิงก์ วันนั้นน้องนัทมาแป๋งแหม ผมก็ว่าลิงก์ตั๋วไหน ลิงก์อาจ๋ารย์มีละ เดี๋ยวผมมันจะเช็คแหมกำ ถ้าสมมุติว่ามันติดขัดกามีปัญหาหยังกาก็ใจ๊วิธีโทรไลน์เหมือนเดิมครับอาจ๋ารย์ ครับ ถ้ามันโอเค ครับผม ถ้ามันโอเคก็เอาต๋ามนั้นเลย ครับผม จ้า ดีใจ๋ตวย มีคนสนับสนุนจ้วยเหลือมาเยอะพอสมควรเนาะ ก็ศรัทธาญาติโยมตี้เปิ้นฟังจากรายก๋านตี้ต้านอาจ๋ารย์จัด ดูจากเฟซบุ๊ก เปิ้นก็สนับสนุนมา ของผมก็ร่วมบุญตวยอาจ๋ารย์ 1,500 เน่ออาจ๋ารย์เน่อ ช่วงนี้ฮับเป๋นเจ้าภาพเปิ้นหลายตี้นะ แปดตี้ก่อนปี๋นี้อาจ๋ารย์ ร่างก๋ายอาจ๋ารย์พร้อมสักหน่อยครับ กั๋นเริ่มได้ไปแอ่วหา มันได้แวะ ได้แวะ มันเป๋นหยังครับอาจ๋ารย์ มันเป๋นหยัง ผมตั้งใจ๋ว่าจะไปหาอาจ๋ารย์เหมือนกั๋นต๋อนบ่ายนี้ แต่พอดีว่าอันโยมเปิ้นมาเยี่ยมพอดี ลูกตางบ้านปู๊นมา ลูกในเวียงบ้านหนอง หนองอันพระเจ้าทันใจ๋มาแหม แทนตี้ว่าจะได้ไปอันบันทึกของอาจ๋ารย์ตี้อัน ไปบ้านตาปิ๋วแต่เจ๊านะ บ่ได้ไปสักกำครับ จะไปแอ่วหาโยมตี้โรงพยาบาลกำเลยไป จู่ๆ กำสบายอาจ๋ารย์ แลงได้กิ๋นข้าวอยู่ ตี้เปิ้นจังส่งผมประจ๋ำ ประจ๋ำนะครับ เนี่ยนะ โอ้ ครับ ครับ สมมุติอาจ๋ารย์เอาไส้เอาตังแอ่วว่า โอ้ อย่างมาด่วนผมก็เป๋นกำกึ๊ดจะพวกเขียด มันเป๋นหยัง ไปเขียดนัก เดี๋ยวจะอ้วนล่ำแหมเนาะ จ้า จ้า ถวายความเคารพครับอาจ๋ารย์ครับ สา ครับ ครับ เจริญสุข เจริญธรรม ศรัทธาญาติโยมสาธุชนตวยเน่อ ต้านอาจ๋ารย์ลารายก๋านละ สาธุ สาธุ